자, 그러면은 이제 우리가 수요반하고 화요반에서 동백타령을 배우거든요. 근데 우리가 항상 동백타령이라는 남도 민요가 있는데 뭐 그래봐야 전통민요는 아니고 신민요죠. 그러지만 동백필무렵에 한 번도 제대로 불러본 적이 없어. 지금 배워놓으면 이제 동백필무렵에 동백타령을 부를 수가 있기 때문에 이제 동백타령을 오늘은 배워보십시다요. 보러 가야 되겠구만 이 노래 배워. 아무니요 아무니요. 그렇게 하십시오. 명곡이에요. 참 멋있어요. 그냥 어렵대요. 동백타령을 다 펴보십시오. 지금 뭐 화요반이 이제 뭐 화요반도 신설반이죠. 근데 뭐 물론 목요반보다 훨씬 먼저 생겼긴 했지만은 거기도 비교적 신설반인데 거기에서도 동백타령을 하니까. 예. 그래서 저기 수요반에서도 하고 하니까 그리고 금요반에서는 옛날에 벌써 배웠으니까 여기에서도 동백타령을 배우는 시간을 갖겠습니다. 센 노래예요. 중물입니다. 시작. 가를 세 박자 동안 끌어줘야 돼요. 근데 이제 그것도 떨어줘야 돼 밑에서. 시작. 미리부터 세세 하지 말고 세 박자 동안 떨면서 기다려서 밑에서 지긋하게 기다려야지. 세세세세 이빨 새는 소리 하지 말고 가세 시작. 가세가 그렇게 하면 돼요. 그러니까 앞에 가도 세 박, 뒤에 가도 세 박입니다.
동백꽃을 따러 동백꽃을 따러 동백꽃을 따러 굿 동백꽃을 따러 동백꽃을 따러 굿 가 잘했어 동백꽃을 따러 시작 동백꽃을 따러 가세 가세 아주 잘하셨어요 삼양님도 잘하시고 농명님도 아주 잘하셨어 우리 저기 쟁이님들 동백꽃을 따러 여기가 어려우니까 자꾸 반복 동백꽃을 따러 가세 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 시작 가세 가 가세 동백꽃을 따러 동백꽃을 따러 가세 가 한번 다음에 한 다음에 1절 들어갈게요. 가세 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 동백꽃을 따러 동백꽃을 따러 가세 가세 우렁저렁 동백을 따다 우렁저렁 동백을 따다 기름 짜서 불을 밝혀놓고 기름 짜서 불을 밝혀놓고 은혜 애기 시작 은혜 애기 잘하셨어요 시집갈 혼수 만드네 시집갈 혼수 만드네 살기 조금 살기 조금 내고장일세 내고장일세 잘하셨어요 우렁저렁 동백을 따다 우렁저렁 동백을 따다 아이고 잘하네 기름 짜서 불을 밝혀놓고 기름 짜서 불을 밝혀놓고 그러지요 그러지요 아주 잘하시네요 그네 애기 자, 그네 애기 잘하셨어요. 그네 애기 애기 그네 애기 시작. 그네 애기 시집갈 혼수
만두네 시집갈 혼수 만두네 살기 조금 살기 조금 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 살기 조금 살기 조금 내고 고장 일세 내고 고장 일세 우렁저렁 동백을 따다 우렁저렁 동백을 따다 우렁저렁 동백을 따다 우렁저렁 동백을 따다 기름 짜서 불을 밝혀놓고 기름 짜서 불을 밝혀놓고 그네 애기 시작 그네 애기 시집갈 혼수 만드네 시집갈 혼수 만드네 살기 조금 살기 조금 내고 고장 일세 내고 고장 내고 고장 내고 고장 일세 살기 좋으나 다시 할게요 살기 조금 살기 조금 내고 고장 일세 내고 고장 일세 너무 잘하신 거예요 우렁저렁 동백을 따다 우렁저렁 동백을 따다 동백을 따다 동백을 따다 기름 짜서 불을 밝혀놓고 기름 짜서 불을 기름 짜서 불을 기름 짜서 불을 밝혀놓고 그렇게 해야 돼요. 네. 잘하셨어요. 우렁저렁 동백을 따다 우렁저렁 동백을 따다 기름 짜서 불을 밝혀놓고 기름 짜서 불을 밝혀놓고 기름 짜서 불을 기름 짜서 불을 밝혀놓고 기름 짜서 불을 밝혀놓고 기름 짜서 불을 밝혀놓고 그네 애기 그네 애기 시집갈 혼수 만드네 시집갈 혼수 만드네 살기 조금 살기 조금 조금 살기 조금 살기 조금 내고 고장 일세 내고 고장 일세 잘하셨어요 가세
가세 가세 동백꽃을 따러 가세 동백꽃을 따러 동백꽃을 따러 굿 가세 가세 아주 잘하셨어요. 그렇게 그 동백타령은 가세 가세 하는 데를 앞소리로도 쓰고 후렴으로도 쓰고 이렇게 하시는 거예요. 네. 가세 가세가 이렇게 앞소리로 이렇게 쓰이고 우리 저 국악에서 보면은 후렴이 앞소리로 많이 쓰이지요. 1절 나오기 전에 그러고 나서 이제 절이 시작되면 앞소리로 쓰고 절이 시작되면 후렴으로 가죠. 그 앞소리가 그러는 경우가 많이 있어요. 우롱조롱 동백을 따다 우롱조롱 동백을 따다 동백을 따다 동백을 따다 기름 짜서 불을 밝혀놓고 기름 짜서 불을 밝혀놓고 잘하셨어요. 기름 짜서 불을 밝혀놓고 기름 짜서 불을 밝혀놓고 아주 잘하셨어요. 우롱조롱 동백을 따다 시작 우롱조롱 동백을 따다 기름 짜서 불을 밝혀놓고 기름 짜서 불을 밝혀놓고 그러죠. 그네 애기 그네 시작 그네 애기 시집갈 혼수 만드네 시집갈 혼수 만드네 살기 조금 살기 조금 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 살기 조금 살기 조금 내고장일세 내고장 내고장 내고장일세 너무 잘들 하시는 거야. 너무 잘들 하시는 거야. 내고장 시작 내고장일세 너무 티나게 끌어올리지 말고 그냥 내고장 자연스럽게 끌어올려야 돼. 시작 내고장일세 그렇게 그렇게 힘을 빼서 이렇게 끌어올려야 돼. 내고장 시작 내고장일세 아주 잘하셨어요. 자 다시 가세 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 동백꽃을 따러 가 아세 동백꽃을 따러
한장 다씩 나갈게요. 우렁저렁 동백을 따다 기름 짜서 불을 밝혀놓고 우렁저렁 동백을 따다 기름 짜서 불을 밝혀놓고 그네 애기 시집갈 혼수 만드네 그네 애기 시집갈 혼수 만드네 살기 조금 내고 고장일세 살기 살기가 두 박자 끝나기 전에 살기 조 세 그니까 세 번째 박이 시작 쪽이 전에 기가 살짝 나와야 돼. 살기 조가오 그다음에 조가오 시작 살기 조가오는 내고 자기일세 다시 살기 좋은 살기 좋은 내 고장일세 그렇게 하시면 돼요. 이제 한번 붙여서 같이 불러보실까요? 가세 시작 가세 가 새해 동백꽃을 따러 가세 우렁저렁 동백을 따다 기름 짜서 불을 밝혀놓고 그네 애기 시집갈 혼수 만드네 살기 좋은 내 고장일세 가세 가세 따로 가세 너무 잘하셨어. 아, 변화가 꽤 있는 곡이네요. 근데 엄청 어려운데 너무 좋아. 어 곡이. 좋은데 못 따라가가지고 아니 싸서 불을 밝혀 할 때 너무 좋아. 그러니까 요거를 갖다가 다음 주에 또 배우면서 또 2절로 가니까. 걱정을 마셔.